오늘 퇴근하실 때 우산 잘 챙겨주셔야겠습니다. 전국 대부분 지역에 비나 눈 소식이 들어있는데요. 늦은 오후에 중부와 호남을 시작으로 밤에는 전국으로 확대되겠습니다. 이 강수는 내일 밤까지 내렸다 그치기를 반복하겠습니다. 앞으로 예상 강수량은 적게는 5에서 많게는 20mm가 되겠습니다. 기온이 낮은 강원 산지에는 최대 15cm 이상, 경기 북동부에 최대 7cm의 많은 눈이 쏟아지겠고 충북 북부에 최대 5cm, 전북 동부에도 1에서 3cm의 눈이 내려 쌓이겠습니다. 내일 전국 하늘은 대체로 흐린 가운데 순간 초속 15m 안팎의 강한 바람이 불겠습니다. 날아갈 수 있는 물건이 없는지 주변 점검을 철저히 해주셔야겠습니다. 찬바람이 불며 기온도 뚝 떨어지겠는데요. 내일 아침 기온은 서울 1도로 출발하겠고 한낮에는 서울 6도, 세종 7도로 오늘보다 7도가량 낮겠습니다. 남부지방도 보시면 아침 기온은 안동 4도로 출발해 한낮에는 대구 11도, 전주 7도, 여수 10도에 그치겠습니다. 다가오는 주말에는 서울의 아침 기온이 영하 3도까지 떨어지며 반짝 추위가 찾아오겠습니다. 최근 날씨가 워낙 포근했던 터라 체감 추위는 더 심하겠습니다. 지금까지 날씨 전해드렸습니다.